ជំរាបសួរខ្ញុំបាទឈ្មោះលឹមសុគន្ធារាជាគ្រូបង្រៀនថ្នាក់ទី6នៃសាលាបឋមសិក្សាអនុវត្តរាជធានីសួស្ដីកូនកូនសិស្សានុសិស្សទាំងអស់គ្នាតើកូនសុខសប្បាយដែរឬទេចំណែកលោកគ្រូលោកគ្រូសុខសប្បាយទេហើយក៏សង្ឃឹមថាកូនទាំងអស់គ្នាសុខសប្បាយដែរណាហើយកូនកំភ្លេចជាយាមអនុវត្តនៅវិធានការសុខភាពតាមការណែនាំរបស់ក្រសួងសុខាភិបាលយើងដូចជាកូនត្រូវរក្សាគម្លាត1ម៉ែត្រកន្លះបាទពាក់ម៉ាស់ឲ្យបានត្រឹមត្រូវនៅពេលកូនចេញទៅខាងក្រៅដែលមានមនុស្សច្រើនបាទឧស្សាហ៍លាងដៃរបស់កូនជាមួយនឹងជែលអាល់កុលឬសាប៊ូឲ្យបានញឹកញាប់បាទក្នុងកម្មវិធីសិក្សាពីចម្ងាយកូនទាំងអស់គ្នាអាចរៀនជាមួយលោកគ្រូបានតាមរយៈប្រព័ន្ធផ្សព្វផ្សាយមួយចំនួនដូចជា Facebook និង YouTube ជាផ្លូវការរបស់ក្រសួងអប់រំបាទ Wiki TV Cambodia Toto Copy បាទនិងកម្មវិធីទូរទស្សន៍ជាច្រើនទៀតសង្ឃឹមថាកូននឹងចូលរួមរៀនសូត្រឲ្យបានច្រើនទាំងអស់គ្នាណាកូនបាទនៅក្នុងម៉ោងនេះដែរលោកគ្រូនឹងនាំយកនៅមេរៀនភាសាខ្មែរមួយខ្លឹមសារណាថ្នាក់ទី6អញ្ចឹងសូមកូនត្រៀមសម្ភារៈឲ្យបានគ្រប់គ្រាន់ដូចជាសៀវភៅសិក្សាគោលរបស់យើងបាទប៊ិចបន្ទាត់ខ្មៅដៃក្រដាស់ព្រៀងឲ្យបានគ្រប់គ្រាន់ដើម្បីចូលរួមរៀនជាមួយលោកគ្រូដូច្នេះលោកគ្រូសូមទុកពេលបន្តិចឲ្យកូនត្រៀមសម្ភារៈសិក្សាទាំងអស់គ្នាយើងនឹងដំណើរការមេរៀនក្រោយកូនត្រៀមសម្ភារៈរួចរាល់ហើយបាទអរគុណបាទលោកគ្រូសង្ឃឹមថាកូនទាំងអស់គ្នាបានត្រៀមសម្ភារៈសិក្សារួចរាល់អស់ហើយដូច្នេះលោកគ្រូសូមដំណើរការមេរៀនតែម្ដងកូនចូលរួមជាមួយលោកគ្រូបាទភាសាខ្មែរអំណានថ្ងៃមុនតើយើងរៀនអំពីអ្វីកូនបាទអញ្ចឹងមេរៀនយើងថ្ងៃមុនមានចំណងជើងថាធនធានធម្មជាតិនៅក្នុងដីបាទហើយលោកគ្រូបានដាក់កិច្ចការផ្ទះឲ្យកូនធ្វើលោកគ្រូសង្ឃឹមថាកូនបានធ្វើរួចរាល់ហើយដូច្នេះសូមកូនបើកកិច្ចការផ្ទះរបស់កូនឡើងដើម្បីផ្ទៀងផ្ទាត់កំណែជាមួយលោកគ្រូទាំងអស់គ្នាបាទអញ្ចឹងនេះគឺជាកិច្ចការផ្ទះរបស់យើងនៅថ្ងៃមុនណាកូនកិច្ចការផ្ទះយើងលោកគ្រូមិនទាន់កំណែទេលោកគ្រូកំណែឥឡូវនេះណាកូនផ្ទៀងមើលសិនណាកូនណាបាទនេះកិច្ចការផ្ទះយើងថ្ងៃមុនគឺថាឲ្យកូនរកពាក្យដែលមានន័យដូចគ្នាមកជំនួសពាក្យដែលមានគំនូសពីក្រោមអញ្ចឹងយើងមានលបាស់ចំនួន5ណាកូនណាមាន5ហើយមានពាក្យដែលមានគំនូសពីក្រោមចំនួន5ដែរលោកគ្រូសង្ឃឹមថាកូនបានធ្វើរួចរាល់ហើយដូច្នេះលោកគ្រូបិទចម្លើយតែម្ដងណាឲ្យកូនផ្ទៀងម្ដងមួយណាកូនណាអញ្ចឹងពាក្យទី1របស់យើងក្នុងលបាស់ទី1ពាក្យដែលមានគំនូសគឺពាក្យស្រឡាញ់ដូច្នេះតើកូនជំនួសពាក្យស្រឡាញ់ដោយពាក្យអ្វីកូនបាទចឹងលោកគ្រូបាត់ណាកូនណាបាទណាគឺយើងអាចចំនួនដោយពាក្យថាស្នេហាយ៉ាងម៉េចដែរកូនបាទណាលោកគ្រូសង្ឃឹមថាកូនត្រូវពាក្យទី1នេះព្រោះងាយជាងគេបាទតើទី2ពាក្យដែលយើងមានកំណត់ពីក្រោមគឺពាក្យចំណុចប្រសពនៃខេត្តស្ទឹងត្រែងព្រះវិហារនិងកំពង់ធំអញ្ចឹងតើចំណុចប្រសពកូនចំនួនដោយពាក្យអ្វីអញ្ចឹងកូនសូមផ្ទៀងជាមួយលោកគ្រូបាទអញ្ចឹងយើងអាចចំនួនដោយពាក្យចំណុចរួមគ្នាបាទចំណុចរួមគ្នាណាកូនបាទអោះទី3នៅក្នុងលបាស់ទី3ពាក្យដែលយើងគូពីក្រោមគឺពាក្យព័ត៌មានតើព័ត៌មានយើងចំនួនដោយពាក្យអ្វីកូនមានន័យដោយពាក្យព័ត៌មានដែរកូនបាទអញ្ចឹងលោកគ្រូសំបត្តិចម្លើយដើម្បីកូនផ្ទៀងបាទព័ត៌មានគឺជាដំណឹងផ្សេងណាកូនណាអញ្ចឹងយើងចំនួនដោយពាក្យដំណឹងបាទលបាស់ទី4គឺពាក្យបច្ចុប្បន្នបាទបច្ចុប្បន្នយើងអាចហៅថាអ្វីបានកូនបាទណាអញ្ចឹងចម្លើយរបស់កូនណាបច្ចុប្បន្នយើងហៅថាឥឡូវនេះពេលនេះណាអញ្ចឹងកូនណាអញ្ចឹងលោកគ្រូដាក់ថាឥឡូវបាទឥឡូវក្រុមហ៊ុនចិនបានធ្វើវិនិយោគទុនរ៉ែមាសនៅទីនោះបាទឥឡូវរបស់ទី5អញ្ចឹងពាក្យគូពីក្រោមគឺពាក្យបរទេសបាទបរទេសណាក្រៅប្រទេសឬក៏អន្តរជាតិទៅលក់នៅឯអន្តរជាតិណាគឺប្រទេសនានាណាប្រទេសផ្សេងផ្សេងណាឬក៏កូនអាចដាក់ថាទៅលក់នៅឯក្រៅប្រទេសអញ្ចឹងកន្លែងនេះកូនអាចចំនួនដោយពាក្យអន្តរជាតិបានឬក៏ក្រៅប្រទេសក៏បានដែរបាទអរគុណអញ្ចឹងកូនផ្ទៀងមើលតើកូនធ្វើបានត្រឹមត្រូវដែរឬទេលោកគ្រូសង្ឃឹមថាកូនធ្វើបានត្រឹមត្រូវទាំងអស់គ្នាណាហើយបើមានកំហុសឆ្គងកូនអាចកែតម្រូវតាមលោកគ្រូបានណាហើយកូនដែលមិនបានធ្វើសូមកូនកែចេញណាកូនណាតែលោកគ្រូទុកពេលបន្តិចឲ្យកូនធ្វើកំណែកិច្ចការផ្ទះនេះបាទ
บานจังไม่ให้ก้นบานพิเศษก้นดัดบานเทวนะก้นนะบักสันติก้นดัดบานเทวหรือก้นดัดเทวมันเติมมีนกับหอชโก้ก้นไอ้กายสำรวจบานได้ไล่ได้ก้นดัดเทวบานตรำตรายหายก้นกุศลญาตรายบานตาแล้วมันตัวปีกับนายกิจการเตะลูกครูสมสัวรวมเล็กไม่เรียนลางเวกบันเต็กนะก้นนะตาอัตบอดอำนาจระบายยืงไงมนนะทนเทียนทอมจิตในขนมใดตาเลือกล้างอัมปีทนเทียนทอมจิตเอาไว้คลาโคนคนในจามบานไอ้คนกิเลกล้างอัมปีทนเทียนทอมจิตเอาไว้คลาบาดยังอัตบอดยืงเมียนในยามปีรายได้รายเมียรายทบงนังรายเปร่งเปร่งกาดจังไอ้คนบาดจังตารายได้นะประเทศยืงสมบูรายได้เนื้อไอ้นาคนรายได้มีเนื้อกันหลายนาคนบาดนะจังมีเนื้อขาดกำปองทมบาดขาดเปรียววิเฮียบาดขาดกำปองทมต้องขาดเปรียววิเฮียสมบูรายรายได้บาดได้ไรตารายมีมีเนื้อไอ้นาคนรายมีมีเนื้อกันหลายนาคละบาดจังรายมียืงนะมีเนื้อขนมขาดบารตนกิริขาดมันโดนกิริขาดก็ก็กองบาหนังขาดเปรอะเปรอะวิเฮียก็นะบาเมียนรายมีไอเมียนจานจึงเกนก็คือในขาดมันโดนมันโดนกิริไอรายมีในมันโดนกิริมีคนอภิบาลคลังนะคือละอ้ออาจยังโยงมาปราปรานะจิตเครื่องอลังกาบานหายตาอัตบอดอำนาจระบายยืงเนี่ยทนเทียนทอมาจีดในขนมใดนี่เกเสเซล้างดามใบเอาไว้ก่อนเสียอัตบอดต่างลายดามใบไอ้ก่อนในจามบานเด้บาดคือดามใบอายยืงถึงออกขณีนะเมียนตึกจัดนะสระลายประเทศจีดเมียนโมตนาเพียบจำปูจีดโจรวมไทยและซาสัมบัติทอมาจีดระบอกประเทศขลุ่นนางผีแซคือสำหรับเตลเนี่ยศึกษานะเนี่ยได้กวาดศึกษาเรียนสดนะภายในรายภายในเอฟเซมเซ็กวาดดังทักหลายนาเมียนรายเอ๋กลายนาเมียนรายเอ๋ดำใบเงยแต่กวาดเจ้าเต๋อศึกษาแต่ผินดัดแต่สังเกตตัวนาตีตินุบาดออกก้นโกนต่างออกนี้จังไงนี่ลูกครูนางเลิกยกภาษาขมายภายในอำนาจมือคลำซาเตี้ยมาบังเรียนก้นสมก้นจะรวมเรียนจมูกลูกครูได้ย่อยจะตกดัดนำใบกระดับในคลำซาเมรีในบ้านอ๋อไอ้ตรมเต๋อจะบ้าหล่อนะคนนะบาดจังนี่คือเจียเมเรียนในยังตรายเรียนไงนี้คุณสมบัติบางไฮนี่เลยกระดาเขียนบาดจังโกนอ่านจำนองเชิงเมเรียนจมูกลูกครูนะคนภาษาขมายถนัดตีประมุ้ยเมรียนตีใบทนเทียนร้ายในประเทศกัมพูชีอำนาจร้ายเปรงกาดบาสิเพอร์บกโกนคือตมปัวไซสับมวยบาเมรียนได้เมียนบัตรทบบำนองเอาซะอ่านเปียเคลียร์บ้านในขนมอัตบอดบานตรมเต๋อบาดกระดับบานในคลำซาในเมรียนบานให้นางสมเอาซะเมียนตึกเจ็ดสลายประเทศจีดนางโจรวมไทยและซาสมบัติทอมจีดบกลวนบาจังอัตบอดอำนาจร้ายเปรงกาดบาดบรรทออตอนนี้เราครูมีรูปเพียบบางหางโกนนะคนบารูปเพียบนี้โกนไอ้เมินเลยเลยดาเขียนจบระบาดเราครูหรือโกนไอ้เมินน้องเสียเพิ่มปุ่มระบาดโกนบ้านนะเสียเพิ่มโกนมาเยิงบาดโกนสังเกตเมื่อรูปเพียบนี้โกนเคยเอาไว้คลาคนรูปเพียบนี้บางหางปีเอาไว้คลาโกนสังเกตเมื่อบาดนะคนมีละซอนี่ใส่เกณฑ์นี่ก็เนี่ยเนี่ยบางไฮท่าเปล่งกาดบาดมีตึกไพรมีใดมันจีบดักมีอุสมันมีไซค์บาดมีศิลาสปอร์ตบาดมีบำปงมวยก็นั้นเมื่อบางลางมาเลยนี่บาดนี่บาดในท่าเปล่งกาดนะคนรายเปล่งกาดจังรูปเพียบนี่จังบางไฮปีเอาไว้ก่อนบาดคือกานะบกตุ่มลูกได้ดำใบยกเปล่งกาดปีขนมใดเมานะก็นะยกรายเปล่งกาดบาดจังจำนองเชิงเมเรียนระบายเยิ้มรายเปล่งกาดรูปเพียบบานบางไฮจังอันนี้โกนสมานบันติกเมื่อสะเซเลอร์กระดาษเปลี่ยงนะก็นะตาคลำซาตบัดนั่งบางไฮอย่างเปียวไว้หายอัตบัดนี้มีนโกบำนองอับรมเอาไว้คลาดอลโกนบาดโกนเซปีจำนองก็นะเยอะนั่งเตรียมตัวในจองคลำซาเมเรียนตาคลำซาเมเรียนบางไฮอย่างเปียวไว้หายอัตบัดมีนโกบำนองอับรมโดยมัดดักบาดโก
กนกึดนองกระดาษเพียงคนมันติดเต๋อหลายหลายเลยครูสมดอกเกาเตะเจงนะคนสำคัญตะกนเทือกำนายรุ่ยรอหายบานลูกครูสังคมทากนบานสมานคลำซานังโกบมดอกอับรมในอัตบัตรุ่ยหายจังบรรทัดปีนี้ลูกครูสมัยกนนะจะสะเพยศักษาโกรบายเยิ้งแล้วนะนี่สะเพยศักษาโกรโกนบากมาตมปัวสายสับมุ้ยอัฐบัตอำนาญยื่นรายเปล่งการ์ดโกนอ่านดอยสกีมสังัดนะโยดได้ถึงอลาซอยบานตรำเต๋อปีนัดเมื่อโรคเปียดอย่างไรนะได้โกนโยธาโกนปิดบาอ่านดูก่อโกนโยนในมันดอลนะโกนต่อโยจะตกดาอ่านดาใบโรคเปียดปิดบาเตียงอ้อเขี่ยโรครู้ตกไปบันเตยโกนชี้เยี่ยมนะโกนนะอ่านดอยโยจะตกดามาถึงอลาจำตัวซอเปียนาได้โกนมันเจอานหรือก็โกนมันจะบาขนองเจ็ดหรือโกนโยนในมันดอลสมโกนกัดจำนำตกในเลือกระดาษเปลี่ยนระบบโกนบันเตยเตี้ยลูกรุ่นน้องโกนอ่านเตียงออกเหนียนั่งผลโยนในเปียเตียงอนุบ้านยังไม่ได้โกนบ้านลูกรุ่นสังคมตะโกนเตียงออกเหนียบานอ่านอัตบัตรวยรอดหายนะหายกับบานกำนัดเปียปิดบ้ารวยรอดได้โดยฉะนั้นลูกรุ่นสมองหายเปียมวยจำนวนแต่ลูกครูโยธาโกนอาเจปิบะนังอาเจโยนในมันบานมาโกนเมื่อแต่งออกเนียนะโกนต่อโกนนะได้โยธาปิบะอ่านเปียได้ลูกครูบานกำหนดเลยกระดาษเขียนนี้หรือก็โกนโยนในมันใส่จ้าสมโจรวมอ่านเปียปิบะแตงอ่อนนี้มาดองมวยมาดองมวยจิมวยลูกครูบ้านเปียปิบะเปียตีมวยวินิโยกตุนเปียตีปีเซลาสปอร์ตเปียตีใบบกตุมลุกเปียตีบุญจำรังเปียตีพรำเรียกรัฐาภิบาลเปียตีประมวยเปรงกาดฉายบาทยังไม่ได้คนลูกครูสังคมตะโกนอ่านอ่านเปียแตงอ่อนนิบานนะคนนะบาทบรรทัดตอนนี้ลูกครูสมัยคนโจรวมเพื่อประโยชน์เปียจมูกลูกครูดับใบกระดับในคลำซาในอัตบัตรบ้านฉบับล้อนะบางการนะคนโยนเปียมันบ้านมันโยนอัตในเปียคนอ่านโยนคลำซาเมเรียนมันดาต่อแล้วลูกครูสมัยคนประโยชน์เปียตีมวยคือเปียเซลาสปอร์ตนะคนตาเซลาสปอร์ตមានថ្នាក់ពាក្យជាអ្វីមានន័យដូចម្ដេចសិលាស្ពតហ្នឹងគឺជាអ្វីកូនណាសិលាស្ពតណាកូនណាទី2គឺពាក្យចំរាញ់បាទចំរាញ់ធ្វើម៉េចទៅគេហៅថាចំរាញ់តើពាក្យចំរាញ់មានថ្នាក់ពាក្យជាអ្វីមានន័យដូចម្ដេចនិងពាក្យទី3គឺពាក្យប្រេងកាតឆៅបាទតើប្រេងកាតឆៅគឺជាអ្វីបាទអញ្ចឹងប្រេងកាតឆៅមានថ្នាក់ពាក្យជាអ្វីមានន័យដូចម្ដេចនឹងមួយពាក្យទៀតมันមាននៅក្នុងនេះទេគឺលោកគ្រូសុំឲ្យកូនរកន័យរបស់ពាក្យបាទពាក្យចចាបាទចចាតើពាក្យចចាមានន័យយ៉ាងដូចម្ដេចអញ្ចឹងសរុបមកមាន4ពាក្យណាកូនណាជួយលោកគ្រូគិតជាមួយលោកគ្រូតើសិលាស្ពតគឺជាអ្វីបាទចំរាញ់មានន័យថាម៉េចទៅហៅថាចំរាញ់បាទប្រេងកាតឆៅបាទប្រេងកាតឆៅគឺជាអ្វីបាទមានថ្នាក់ពាក្យជាអ្វីមានន័យដូចម្ដេចបាទហ្នឹងពាក្យចចាបាទតើចចាមានថ្នាក់ពាក្យជាអ្វីមានន័យដូចម្ដេចកូនគិតនៅលើក្តារព្រៀងកូនបន្តិចសិនអាកូនអាចប្រើវិធីអីខ្លះកូនដើម្បីបញ្យល់ពាក្យយើងបានរៀនរួចរាល់ហើយនោះកូនបាទទី1គឺការគិតទី2បទានុក្រមទី3បច្ចនានុនុក្រមបាទណាជាយាមកូនបាទ4ពាក្យណាកូនណាសិលាស្ពតចំរាញ់ប្រេងកាតឆៅនិងពាក្យចចាបាទលោកគ្រូសង្ឃឹមថាកូនបានគិតបានរកអត្ថន័យនៃពាក្យទាំង4នេះរួចហើយដូច្នេះលោកគ្រូសូមបង្ហាញអត្ថន័យពាក្យទាំងអស់នេះដើម្បីឲ្យកូនទៀងទាត់នឹងការគិតនិងការរករបស់កូនតើត្រឹមត្រូវបានប៉ុន្មានខ្លឹមសារបាទបាទលោកគ្រូសូមបិទនៅលើក្តារខៀនកូនមើលបណ្ដាបណ្ដាឃើញទេកូនបាទត
ta lấy con an bần dơ bịa chìm mùi lọc rù bần dơ bịa sẽ là sport bà thân nạ bịa chìa niếm chia bọc hết thơ mà giang bạn sẽ là khứ thơ nó con á thơ sport chẳng vì chìa thơ mùi bọc hết thơ mà giang đại kì áo chú mô viết thá chìa sẽ là sport bà trong rành nạ bịa chìa kệ ra sáp miền đây thà rùm ngoa xâm rên áo đách tực cho chá nạ bịa chìa kệ ra sáp มีในทางในเย่ปลอดไส้สำเนสสำนาโรคเนียบ้านในเย่จมูกเนียปีเรื่องนี้ปีเรื่องนู้นหาท่าจ่อจ่อจ่าติบุ้นเปรงกาดเฉาถนัดเปียจีเนียมเปรงกาดได้เก็บบ่มปีขนมได้มันตอนจำรังเปรงนี้มันตอนอายปลาบานเตะบ้านยังไม่ให้ก้นสังคมตะโกนโรคบ้านตรำตรายบ้านจ้านะก้นนะบ้านอ๋อก้นต่อประเทศกัมพูชาเยื้องเบียนทนเทียนนะทอมาจีดจีจานบาทบาทนักน้องได้ก่อเมียนในสัมมดก่อเมียนได้บาทจังมันตัวแต่นี้เราครูสมัยก่อนโรคในระบบเปียสัมมดตาเปียสัมมดเยื้องอายหายเอาไว้คละบานนะยังปลาปีไอได้เมียนในโดยคืนนั่งเปียสัมมดนะก่อนบาทสัมมดบาทนั่งมวยเตี้ยคือประเทศบาทประเทศตาเปียประเทศยังอาจจุ่มนู้ดได้เปียเอาไว้บ้านหรือก็ยังท่าตาเปียประเทศนะเมียนเปียเอาไว้ได้เมียนในด้วยแต่นังเปียประเทศมาคนเกิดมันติดไหมก่อนสมัดยังหายไอ้คลาบ้านก่อนตีมวยสมัดบ้านบ้านสมัดตีปีประเทศบ้านประเทศกัมพูชีประเทศนามวยตาเปียประเทศนั้นยังอาจจุ่มนู้ดได้เปียเอาไว้บ้านบาทก็มันเกิดหายหรือไหนมีนจำลายมวยเปี้ยปีเปี้ยใบเปี้ยหายหรือไหนก่อนบาทเอาแต่คนมันเกิดนะก่อนนะเจียมข้อกระดอยตรากระดอยสมเกิดสมตะเซเลกระดาเปลี่ยนบางคนบาทแล้วครูสุขันตะโกนมันเกิดคลาคลาหายจังแล้วครูสมบัดบางหายในเปี้ยเตียงปีนี้นะตาในโดยนังเปี้ยสะมดมีนเอาไว้คลาหายในโดยนังเปี้ยโปรเตสมีนเอาไว้คลาบาทก่อนเมื่อสมดยังไงหายท่าบาดหายท่าไอ้ก้นเมื่อเคยเนี่ยก้นบาดยังไงหายท่าจุลสาบาดยังไงหายท่าสาสาโกบาดสาโกทอมเทงนะบาดสมดทอมเทงบาดสมดจุลสาสาโกบาดประเทศยังไงหายท่าโนโกไซมาบุไรเทียนีแดนหรือแดนใดนะก้นนะบาดยังไม่ได้ก้นบาดครูสังคมทักก้นบาดเกียร์ยิมเถื่อบาดตัวเจี๊ยเข้ากระไดครูมันบรรโตก้นเตะนะบาดหอกก้นต่อบรรโตปีนี้เทียดครูสมัยก้นโรคเปียตุยบาดแล้วครูสมบัดบางหายในเปียตุยนะหอกก้นโรคหายครูนั้นบาดบัดจำลายบรรโตก้นนะในตรังนี้ก้นเมื่อเคยได้หรือเตะก้นบาดคนเมื่อบรรดาแต่เราคอยคนเราเปียบตัวนางเปียบไว้คลาคนบาดคนผิดนัดเมื่อนะให้คนเราจำลายมาบาดเราคุณเรียกจำด้วยให้คนเมื่อเปียบตัวตีมวยริจจำรานบาดตีปีตักสาบตีใบชาบรหะตีบุญกราบตึกบาดจังตาตัวนางเปียบเอาไว้คลาตาคนรอเมื่อคนรอนักคนกำลังจำลายหายมาคนนะติดลูกบัดจำลายคนตีมตัวเลยหายยังไม่ใช่คนรอบ้านจำลายหายหรือเนยบ้านดูชนะลูกครูนักบัดจำลายดำใบคนตีมตัวเมื่อนะคนนะตาริจำรานตาตัวนังริจำรานมีในท่าท่าไว้คนตัวหนังเรียกจำร้านคือบาดอันถอยบาดอัดมีการที่จำร้านเต้นะคืออันถอยบาดที่จำร้านตัวหนังอันถอยบาดตาตักซับตัวหนังไว้ก้นตักซับตัวหนังบาดตักซับตัวหนังตักไพรบาดตักไพรจังหนึ่งสมบัติตักไพรตักซับตัวหนังตักไพรบาดตาฉาบโรฮะตัวหนังไอ้ก้นฉาบโรฮะบาด
ฉับรหัสตัวนั้นยืดยาวบ่าก็ยืดยาวไปฉับรหัสล่างนะฉับบันทึกล่างจังฉับรหัสตัวนั้นยืดยาวได้ไล่เปียกรามตึกกรามตึกตัวนั้นไอ้ก้นบ่าตัวนั้นเลยตึกบ่ากรามตึกตัวนั้นเลยตึกบ่าโดยฉะนั้นยังบานนะอัตนัยในเปียตัวតាឡើយកូនអានជាមួយលោកគ្រូទាំងអស់ចាប់ដើមពីពន្យល់ពាក្យណាកូនណាពន្យល់ពាក្យសិលាស្ពតថ្នាក់ពាក្យជានាមជាប្រភេទថ្មម្យ៉ាងចំរាញ់ថ្នាក់ពាក្យជាកិរិយាសព្ទមានន័យថារំងាស់សំរែងឲ្យដាច់ទឹកចរចាថ្នាក់ពាក្យជាកិរិយាសព្ទមានន័យថានិយាយប្រស្រ័យសំណេះសំណាលរកគ្នាប្រេងកាតឆៅថ្នាក់ពាក្យជានាមមានន័យថាប្រេងកាតដែលគេបូមពីក្នុងដីមិនទាន់ចម្រាញ់ប្រេងនេះមិនទាន់អាចប្រើបានទេបាទពាក្យនៃដូចនឹងពាក្យសមុទ្រមានសាគោមានជលសាមានសាគោបាទសំទោសម្ដងទៀតកូនណាសមុទ្រនៃដូចនឹងពាក្យជលសាសាគោបាទប្រទេសនៃដូចនឹងពាក្យនគរសីមាបុរីធានីដែនបាទពាក្យទៅនឹងពាក្យរីចម្រើនគឺអន់ថយពាក្យទៅនឹងពាក្យទឹកសាបគឺទឹកប្រៃពាក្យទៅនឹងពាក្យឆាប់រហ័សគឺយឺតយ៉ាវពាក្យទៅនឹងពាក្យក្រោមទឹកគឺលើទឹកបាទអរគុណកូនទាំងអស់គ្នាដែលបានចូលរួមជាមួយលោកគ្រូក្នុងការធ្វើបញ្យលពាក្យធ្វើប្រោកពាក្យនៃដូចនិងពាក្យផ្ទុយបាទបន្តទៅនេះលោកគ្រូសូមឲ្យកូនណាអានសំណួរលោកគ្រូមានសំណួរឲ្យកូនណាកូនចូលរួមអានសំណួរជាមួយលោកគ្រូបន្តិចលោកគ្រូនឹងបិទសំណួរនៅលើក្តារខៀនបាទនេះគឺជាសំណួរតកតងនឹងខ្លឹមសារមេរៀនរបស់យើងណាកូនបាទកូនអានដោយយកចិត្តទុកដាក់ណាហើយសំណួរនេះលោកគ្រូនឹងត្រូវឲ្យកូនឆ្លើយក្រោយពីពេលកូនអានអត្ថបទចប់បាទលោកគ្រូឲ្យកូនអានអត្ថបទម្ដងទៀតណាកូនណាតោះកូនអានសំណួរជាមួយលោកគ្រូសំណួរ1តើប្រេងកាតមាននៅទីណាខ្លះ2តើគេត្រូវធ្វើដូចម្ដេចដើម្បីយកប្រេងកាតឆៅបាន3តើអ្នកមានអារម្មណ៍យ៉ាងណានៅពេលដែលប្រទេសអ្នកមានអណ្ដូងប្រេងកាតបែបនេះ4តើគេទទួលបានអ្វីខ្លះពីការចម្រាញ់ប្រេងឆៅបាទកូនអាចអានម្ដងទៀតបានលោកគ្រូទុកពេលកូនបន្តិចបាទលោកគ្រូគិតថាកូនអាចនឹងអានសំណួររួចរាល់ហើយដូច្នេះកូនត្រូវតែចាំថាសំណួរសួររកអ្វីណាកូនណាតោះឥឡូវយើងអានអត្ថបទណាសំកូនបើកសៀវភៅភាសាខ្មែររបស់យើងបាទផ្នែកទី6ទំព័រ41ណាអត្ថបទនៅទំព័រ41និង42កូនអានដោយស្ងៀមស្ងាត់ហើយស្វែងរកចម្លើយនៃពាក្យទាំងអស់នេះណាកូនណាបាទកូនចាប់ផ្ដើមអានហើយលោកគ្រូក៏សូមអានអត្ថបទនេះជាមួយនឹងកូនដែរតោះកូនត្រៀមហើយឬនៅបើបានឃើញអត្ថបទហើយនៅយើងចាប់ផ្ដើមអានកូនអំណានរ៉ែប្រេងកាតប្រេងកាតជារ៉ែមួយប្រភេទដែលមានតម្លៃជាងគេនៅលើពិភពលោកនៅប្រទេសកម្ពុជាគេរកឃើញរ៉ែប្រេងកាតនៅក្នុងដីក្រោមបាតសមុទ្រនិងក្រោមដីបាតបឹងទន្លេសាបបច្ចុប្បន្ននេះក្រុមហ៊ុនវិនិយោគជាច្រើនក្រុមហ៊ុនវិនិយោគទុនជាច្រើនកំពុងចរចាជាមួយរាជរដ្ឋាភិបាលកម្ពុជាដើម្បីបូមប្រេងកាតនៅក្នុងសមុទ្រខ្មែរតាមអ្នកស្រាវជ្រាវបានឲ្យដឹងថាប្រេងកាតនៅប្រទេសកម្ពុជាមានរាប់ពាន់បារ៉ែលគេធ្វើសំណង់បូមប្រេងក្នុងទឹកសមុទ្រឬទឹកសាបគេបុកទម្លុះដីមិនជ្រាបទឹកដោយឆ្លងកាត់ស្រទាប់ដែលមានឧស្ម័ននៅស្រទាប់ខាងក្រោមប្រេងមានទឹកប្រៃនៅក្រោមទឹកប្រៃមានស្រទាប់ដីដែលជាទម្រទឹកប្រៃនៅក្នុងស្រទាប់ឧស្ម័នក្នុងស្រទាប់ប្រេងកាតនិងក្នុងស្រទាប់ទឹកប្រៃគេសង្កេតឃើញមានសិលាស្ពតនៅពេលបុកបំពង់ដល់ឧស្ម័នគេដឹងថាជិតដល់ស្រទាប់ប្រេងហើយដូច្នេះគេមានការប្រុងប្រយ័ត្នមិនឲ្យការបុកនេះជ្រុលហួសនាំឲ្យប្រេងកាតបាញ់ឡើងខ្លាំងហួសបំពង់បង្ហូរប្រេងដែលគេបូមពីក្នុងដីត្រូវហូរចូលបំពង់បង្ហូរទៅកាន់រោងចក្រចម្រាញ់ប្រេងកាតគេបានប្រេងច្រើនប្រភេទពីការចម្រាញ់ប្រេងឆៅដូចជាប្រេងកាតសម្រាប់យន្តហោះប្រេងសាំងប្រេងកាតប្រេងម៉ាស៊ូតប្រេងរំអិល
นังกาสำนักสำหรับจักรราพลอยถนอลเปรียงกาชายหรือมีขมายมีประยายขนองกาอภิวัตสังกุมเศรษฐกิจประเทศโดยฉะนั้นโกนขมายครบรูปเราจะรวมไทยและสาสัมบัติพรมจิตเตียงขนองได้เตียงขนองตึกอับบานกงวงจีเรียงเราโหดบานลูกครูสุนทรโกนหนังอ้อคณีบานอ่านอัตบัตจับรวยรอนหายอะไรนี่ลูกครูสมตกเปรย์บันติกอับโกนนะสไปโรจำไล่หรือก็โกนอายเดเซจำไล่ในเลือกกระดาษเปลี่ยนนะจำมวยนั่งสำนัวเตียงบุญนี่มาคุณพี่ยืนเถอะมันติดติดยืนหนังชลายแต่ออกขณีบาทยังไม่ให้ก้นแล้วครูก็ทักก้นบานรอกจำลายนะแต่เส้นในเลือกกระดาษเปลี่ยนโดยร้อนหายโดยฉะนั้นสมโจรวมชลายในสำนัวแต่ออกนี้มาดองมวยดองมวยจมูกลูกครูหายเตียงเมื่อตาการชลายระบอกก้นตราบานกำรัดนานะก้นแต่ยังเมื่อสำนัวตีมวยตาเปล่งการเมียนนาตีนาคลาบาดเปียตตีนาคลาจังวันในธรรมันแมนเมียนแต่มวยกันหลายตีจังตารายเปล่งการบะเยื่อเมียนในกันหลายนาคลาก้นบาดจังคือเนื้อกรามได้บาดสะมดนังบาดบังตุนเละสาบบาดตรำตรายก้นบาดเราคุณสังคมตะก้นฉลาดตรายสนุตีมวยนี้เงี้ยจึงเกย์นะก้นนะบาดตาตีปีตาเกย์ตรายทั่วโดยมัดได้ดำใบยกเปล่งการใช้บานมาเกตรายทั่วโดยมัดได้ก้นมาคนไอ้เป็นนัดเมื่อเลือกรูปเพียบนี่บานคนนั้นเป็นนัดเมื่อรูปเพียบบางเยอะเนี่ยจังดับใบโยกเปล่งการบานเกมีนนะสำนองดอกเริงมัวมุ้ยนะดับใบบกตุ่มลูกเนี่ยขีบบกบำปงมุ้ยนะโจรมาขังกล้ามฉลองกัดสตอปได้สตอปเซมเซนจีจีจราระหดมาดอกกลายได้มีนรายเปล่งการนะหายขณะดอกกลายได้มีนรายเปล่งการคือรายเปล่งการบังลางมาเลือมาอ๋อนะหายไปโจรจะเข้าบำปงบังโฮแล้วไอ้บำปงบังโฮนี่คือนวมเปล่งการชายนั่งตื้อรองจักจำรังเปล่งการบาดคือทุกแบบนี้นะคนนะตาหลุมนวมได้รูปได้ครูบานบางไฮนี้เติบคืออายุเปล่งการหมอกบานบาดมันตัวมาเตียนยังโจสนุติใบตาเนี่ยมีอารมณ์อย่างน่ะในเป็ดได้โปรตีนเนี่ยมีอันดงเปล่งการแบบนี้บาดยังไม่ได้ก้นสำหรับก้นก็มีอารมณ์อย่างน่ะมีตึกจัดอย่างน่ะได้สบายดีเป็นจัดนักโปรตีนครูนได้หรือเต้ได้ประเทศเยอะเมียนบาทอันดงเปล่งการบาทออกก้นหลักรู้สังคมทักก้นประกอบจีเมียนจำหลายคือก้นสบายจัดเป็นจัดนะนั่งประเทศจีดได้เมียนอันดงเปล่งการบาทออกก้นตาสำนึกติบุญตาแค่ตัวบานเอาไว้คละปีกาจำรันเปล่งชัยบาทขนมกาจำรันเปล่งชัยตาแค่ตัวบานเอาไว้คละก้นบาทตีมวยคือเปล่งบาทสำหรับจะยนห่อบาทเปล่งสั่งเปล่งการบาทเปล่งมาสูดเปล่งดมเอลนังจงกร้าวคือกะสำนักสำรับกร้าวพลอยถนอลบาทออกก้นจังจำลายบาทตะบัดเจิ้งนะเมียนรวยรอลหายบาทโดยฉะนั้นตอนเป็นนี้ลูกครูสมออกก้นเตรียมตัวเมื่อจำลายสำหรับบอกโก้นะก้นนะตาอัตบัดบอกเยิ้งคลำซาบังไฮอัมปีเอาไว้หายอัตบัดนี้มีนโกบำน้องโดยมาได้ได้บาทจังคลำซาตบัดเยิ้งในเยี่ยมปีรายเปล่งการแตะโต้งหนังเรื่องรายเปล่งการตาประเทศเยิ้งมีรายเปล่งการในไอ้นะหายตาเกิดทั่วโดยมาได้นำใบโยเปล่งการมาบ้านหายตาเปล่งการวิบราณในสาระสำคัญสาระประโยชน์เอาไว้ค่ะบาทบาทหายโกบมนอร์บาตบัดบาทจังคืออัตบัดนี้มีโกบมนองนะปรับโกนต่างอันเนี่ยดังท้าประเทศกัมพูชียังมีรายเปล่งการได้กำปองแต่ทัววินิจโยกได้กรมหุ่นบอร์เตหรือกรมหุ่นจันบาทมวยเทียบคือมีโกบมนองไอโกนนะมีมัตนาเพียบจมพัวประเทศจีดขลุ่นนะให้หนังไอโกนโจรมนองกาไทยและสาสมบัติธรรมจีดไอบ้านกงวงบาทยังไม่ได้โกนแต่การปั้นสมานคำซาไปเรียนระบกโกนการปีขังดามนั่งเอาไว้บ้านได้ลูกครูบ้านบางหายบ้านอธิบายบางเหม่งแต่ซีขี้เนียได้หรือเต้ตรำเตอร์ได้หรือเต้ก่อนบ้านลูกครูส่งคำทักโกนนะกัดบ้านตรำเตอร์บ้านลูกครูส้มอ๊อฟอสาโต้บ้านโกนซาลูกครูปัจจิบกายแม่นนะอาจปั้นสมานคำซาไปเรียนนั่งกำหนดอบรมในอัตบัตบ้านตรำเตอร์บ้านอ๊อกโกนกบกายนะนะแต่ไล่โกนได้ปั้นสมานเหมือนเตอร์หรือก็มีการเข้าควาฝากขาดคละกรมอ่อนจัดกรมตัวจัดนะก่อนนะพี่ยี่มันต่อเตียดลูกครูมันมีการสไลด์มันโตดอกก้นเตะมีแต่เลือกตึกจัดก้นไอ้ปรังไพร์มันต่อเตียดบาดอ๋อก้นก้นต่างอ๋อคณีตามมันต่อปีนี้เต๋อเยื่อหนังอ่านอัตบัตหรือจีมวยคณีแล้วใช้ลูกครูสมเปรย์บัดอัตบัตมันเต็กนะก่อนนะ
và là quyết định trong bản tập bát bản tích con ai mới tập bát đắk nông sẽ phơi con bản đa bản đa ba nó con bây là quyết bắt với dương an an chỉ mỗi khnề มันนี่คือจีอัตบัตอำนาจรายเปล่งการแต่บอกเยอะในครุบันในปีขังเลยนี้คนเมื่อนักน้องสิบเพิ่งปมโกนบรรดาบรรดาบ้านนะคนนะอัตบัตนักครูโยเจนปีขังสิบเพิ่งปมมาเต ta lục group bắt đầu bắt hội hai đối với sông con cho rùm án cho mùi lục group tặng ọc nha con á con tìm hai rồi nói con bạn ta dân chạp đá ấm ông nàn rai preng cạt preng cạt chỉ rai mùi bà phết đại miết nằm lại chuyện kế nơi lơ bị phục lục nơi bà tế cam bà chía kế rô khơ như rai preng cạt nơi khăn ông đấy kram bát sạp mất nâng kram đấy bát băng tuần lễ sạp ปัจจุบันนี้กรมหุ้นวินิยกตนจีจานกำปองจอจาเฉียมวยรีรัฐาภิบาลกัมพูชีดามใบบอมเปล่งการ์ดในขนมสมดขมายตามเนสราอิจิวบานอ่อยดังท้าเปล่งการ์ดในขนมประเทศกัมพูชีมีรอบปอนบาร์เรลเกทัวสำนองบอมเปล่งขนมตึกสมดหรือตึกซับเกบกตมลูกใดมันเจียดดักดอยฉลองกัดสระตัวได้เมียนอุสมันในสระตัวขังกราวเปรงเมียนตึกไพรในกราวตึกไพรเมียนสระตัวใดได้เชี่ยตมโรตึกไพรในขนมสระตัวอุสมันขนมสระตัวเปรงกาดหนึ่งขนมสระตัวตึกไพรเกสังเกตเคยเมียนศิลาสปอตในเป็ดบกบำปงดอลอุสมันเกดังท้าจิตดอลสระตัวเปรงหายโดยฉะนั้นเกเมียนกาปรองประยัดมันเอากาบกนี้จิโรหัวนอมเอาเปรงกาดบังลางคลังหัวบำปงบังโฮเปรงได้เกบอมปีขนมได้เตอโฮโจบำปงบังโฮเตอการรงจะจำรังเปรงกาดเกบานเปรงจราอันประเภทปีกาจำรังเปรงเช้าโดยเจียเปรงกาดสำหรับยุนฮะเปรงสังเปรงกาดเปรงมาสุดเปรงรมอลนังกะสำนอลสำหรับจักรานพลอยถนอลเปรงกาดชาวหรือเมียขมายเมียนประยายขนองกาอภิวัตสังกุมเซตะกัจปรติโดยฉะนั้นโกนขมายครบรูปเตรโจรวมไทยแดสาสำบัติทอมจีดเตียงขนองได้เตียงขนองตึกอัยบานกุงวงเจริญระโหดอาจยังไม่ได้ก้นก้นบานอ่านจมูกลูกครูต่างอ่านได้หรือเต้ลูกครูสังเกตนะก้นบานอ่านจับนะก้นไออ่านมาดองเตี๋ยบานนะลูกครูตกไปบันเต้ก้นอ่านนะก้นไออ่านมาสาเตี๋ยบานเดี๋ยวจะตกตาอ่านนะก้นนะพิเศษก้นนะได้มีทักษะอย่างนานนะก้นกาอ่านว่าก้นไอสเตอร์สมก้นเดี๋ยวจะตกตาขนมกาอ่านนะตาเลยลูกครูจีเนจังอลนะลูกครูสมัยก่อนอ่านจังก่อนโยโจร่วมอ่านจมูกลูกครูนะก่อนนะจีเยี่ยมอ่านอัตบอดจมูกลูกครูดังใบกาอ่านระบอกก่อนบานประสาแรงตาก่อนเตรียมหายหรือเนื้อจับดามอ่านลูกครูนั่งจังอลตาอมนานร้ายเปล่งกาดจับดามนะก่อนนะบาทกล่าวบาทสมดนะก่อนนะบรรทออติดบาทบังตุนเลสาบปีนี้อันดับปัจจุบันนะก่อนกรมหุ้นวินิยกตุนบาทกรมหุ้นวินิยกตุนตาก่อนอันบรรทออติดบาทปีนี้อันทาเรียกรัฐาภิบาลเรียกรัฐาภิบาล
บาดก้นอ่านบรรทัดเตี้ยก้นบาดออกก้นนะสังคมตะโกนบานโจรวมอ่านที่มือเด็กครูนะให้เด็กครูสมชูนโป้ไอ้การอ่านบอกก้นกันแต่ประสาล้างประสาล้างนะปีกาได้เจี๊ยสักซอยในอำนาจมาเจี๊ยสักปูกายขนมกาอ่านบาดออกก้นก้นต้องออกนี้ตาอะไรบรรทัดตอนนี้ลูกครูสมสัวลางเวงมันติดมันเจ็ดในคลำซาไม่เรียนลางเวงบ่อยเยอะตาการเรียนมวยมังศึกษานี้ก้นเจ็ดจำบ้านเอาไว้คละลูกครูคำตะกอนเตรียมรุ่ยรอหายจะลูกครูสัวนะก้นบาตาตาไรเปล่งกาดโปรตีเยอะทัดเนื้อกันไลน่าคละบ้านไม่เรียนเยอะไรเปล่งกาดจังตาไรเปล่งกาดในโปรตีเยอะทัดเนื้อกันไลน่าคละก้นบ้านออกก้นนักคำตะกอนบ้านฉลาดตรมตรึรายเปล่งกาดในประเทศเยอะสัตว์ทัดนู่นนะนองได้กล่าวบาดสะมดหนังบาดบังตุนเลสาบบาดจังตาเกยกเปล่งชาวนะเตยจำรังบานเชียเอาไว้คละบาดเปล่งชาวนะจำรังเตยบานเชียไว้คละก้นบาดจังคือบานเชียเปล่งสังและเปล่งกาดสำหรับจะยนฮะบาดเปล่งสังเปล่งกาดเปล่งมาสูดเปล่งมาสิ้นเปล่งลมเอลหลังกะสำนัลสำหรับกราดเพลย์ทนัลบาดบานจีเปล่งจานประเภทบาดแต่อัตบัตินี้มีนโกบมน้องอบรมมาไว้ดอกก้นอบายมีนลูกบาลอธิบายโดยตัวหายก้นจามเต้ก้นโกบมน้องไว้อัตบัติยืนโกบมน้องระบาอัตบัติบาดจังอัตบัตินี้นะเมียนโกบมน้องปราบไอโกนออกเนี่ยดังท้าประเทศกัมพูชีเมียนรายเปล่งกาดได้กำปองแต่นะเพื่ออาชีพกรรมบาดไอโกนเมียนตึกจัดสลายประเทศจีดเมียนโมตนาเพียบจีดดังจังไอโกนโจรวมไทยแดดสาสมบัติธรรมจีดแตงอ๋อนี่ไอบ้านกงวงบาดออกก้นโกนต่างออกนี้ได้บานโจรวมเรียนแต่ยศจะตกนะหายอาจใช้จมูกนางสำนวนระบบลูกครูบานตรำเตยบาดบรรทัดปีเรียนเมรียนเตยลูกครูมีกิจกรรมแต่ไอโกนเถื่อนนะก้นนะยังโกนเมื่อนักน้องเสพเฮโกระบบยืงโกนตุ่มปัวสายสปีบาดลมฮัดโกบาดลมฮัดโกเจียกิจกรรมแต่จังลูกครูสำอางลมฮัดโกไอโกนสตาร์บันเตยนะก้นนะบาดลมฮัดโกโจกตราจำนวนสำคัญระบบอัตบัตทางเลือบาดมาลองติดลมฮัดจำนวนโกโจกตราจำนวนสำคัญระบบอัตบัตทางเลือบาดโดยฉะนั้นนี่คือเจกิจกรรมเตะลูกครูสมัยก่อนโดยจะตกดาเทวกิจกรรมเตะนี่เอาลูกครูดับใบลูกครูนั้นเทวกำนัยนั้นมองกล่าวอีกนะก็นะบาดใกล้ไปเทวกิจกรรมเตะสมก่อนเทวการเงียนะกิจการสลาได้ลูกครูนักครูบักโก้บานพระดอลอ้อยมาจีประจำก้นเตยเพื่อจำไรนะโยตจูนโลกวิ่งพองบานกลายปีการเรียนสดสมก้นโยจะตกดาช่วยการเงียปามาบักโก้นะโลกปกแหนมได้ในแต่มีกิจการไอ้ก้นช่วยกวาดพองบานให้สมก้นโยจะตกดามวยจำนวนเจี๊ยบเจี๊ยบเสะคือสกปรกสมก้นเรศาอนามัยนะไอ้บานตรมตร์ตามการนายนอมระบักกระทรวงสกหาพิบาระบักเยื้องคือบาโกนตะขังไกรบาดเปะมหายบานตรำเตอเดซากุมเลียดสวัสดิ์เพียบมวยหมัดกันละบาดการเลี้ยงได้บาโกนในบานหยกหยอบจิมวยหนังเจลอาร์กอลหรือสบู่บาดจูนโปไอโกนต่างออกเหนือเมียนสกปรกเพียบละอ้อเมียนปรัชญาเฉลี่ยไว้เรียนสดการไต่บุกไก่บาดการบังเรียนเพียซาขมายหน้าตีประมวยเมเรียนตีใบทนเทียนรายในประเทศกัมพูชีอำนาจรายเปล่งกาดระบาดลูกครูน้องมองนี้สมบัญจับแต่ปัญญายืงหนึ่งจุบคณีในคลำซาบรรทออบรรทออเดียดสมอกุลสมจุมเรียบเรีย